เดิมที่แท้ พ้นจากสังขารธรรม จิตว่างเลิศล้ำ หรือสุญญตานิพพาน ฐิติญาณัง ฐิติภูตัง ฐิติธัมมัง พระธรรมปลูกฝัง ชาวพุทธรู้เห็นประสาน อานาปานสติ จิตรู้จิตตื่นเบิกบาน ทรัพย์สามประการ ล้วนมีติดตัวทุกคน ปัญจสิกขา พุทธากล่าวไว้ หื้อเป๋นไม้ไต้ส่องโลกโลกี หื้อมวลมนุษย์ผ่องผุดใสสี องค์พระมุนีหื้อมีศีลห้า สร้างสมกุศลผลบุญฮอมป้อ ปัญจศีลาใหญ่ล้ำ พระพุทธองค์ทรงหื้อวาตะศีลเป๋นเบื้องต้นความดี ประมุขธรรมมรรควิถี หื้อเป๋นของดี สืบไปปายหน้า สืบไปปายหน้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมะในจีวิตประจ๋ำวัน ภาคกลางวัน ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนา และวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยก๋านสถานี ท่านเจ้าอาวาสวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เอื้อเฟื้อสถานี พอดีวันนี้จัดรายก๋านแตนท่านพระอาจ๋ารย์พระครูปลัดกิติพงศ์ กิติโสภโณ ท่านผู้ช่วยเจ้าอาวาสวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ ท่านสาธุชนคงจะแปลกใจ๋ เนื่องด้วยวันนี้ท่านมีศาสนกิจตี้จะต้องไปบำเพ็ญ โดยเฉพาะอบรมเยาวชนคนรุ่นใหม่ หื้อได้เข้าใก้ชิดพระพุทธศาสนา เป๋นหน่อเนื้อเจื้อไข เป๋นหน่อเนื้อแห่งก๋านสืบต่ออายุพระพุทธศาสนา ฉะนั้นเฮาต้านตังหลายก็จะได้เข้าสู่ช่วงแห่งก๋านฟังน้ำฟังธรรมเป๋นลำดับไป น้ำธรรมกำสอนจากรายก๋านธรรมะในชีวิตประจ๋ำวัน โดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ต๋ามหมายก๋ำหนดเดิมนั้นจัดรายก๋านช่วงทุ่ม 5 นาทีเถิง 2 ทุ่ม ตางคลื่น 104 แห่งนี้ ทุกคืน ทุกค่ำทุกคืนเนาะ เว้นวันศุกร์วันเดียว แต่วันนี้เป๋นมวยแตนนะ ตี๋แตนวัดสันขยอม ก็ถือว่ามวยแตนก็คือมวยตี้ตี๋เหมือนกั๋น อาจจะน้ำเรียงเสียงปาก อรรถธรรมเหล่านี้อาจจะบ่เหมือนเจ้าของรายก๋าน วันนี้ก็ถือว่าเป๋นส่วนนึ่งตี้นำมาอู้เอิ้นเจริญปอน ในก๋านเอาน้ำธรรมกำสอน มาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมทุกท่านเนาะ ก็บ่เป๋นหยัง ฟังกั๋นไปเนาะ น้ำธรรมกำสอนส่วนนี้ก็เป๋นอาหารใจ๋กับทุกคน ก่อนตี้จะอู้เอิ้นเจริญปอนธรรมะ ก็ขอประชาสัมพันธ์เนาะ ข่าวสารงานบุญตี้จะเกิดขึ้น วันพูกนี้คลื่นรถด่วนขบวนพิเศษของกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ ฝ่ายพระเจ้าพระสงฆ์ก็มีเจ้าคณะพระสังฆาธิการทุกวัดในอำเภอเมืองเนาะ และก็ฝ่ายฆราวาสญาติโยมก็หมายมีพ่ออาจ๋ารย์มานิต คันธสีมานะ เป๋นต้นเป๋นประธาน ตลอดจ๋นท่านผู้สูงวัย ท่าน สว ท่านผู้มีเกียรติ ท่านผู้ทรงเกียรติตังหลาย ก็คงจะได้ไปจุมนุมกั๋น ณ วัดหมู่บุญโชติกุลสุวรรณาราม ตรงข้ามกับอนุสาวรีย์ครูบาเจ้าศรีวิชัย วัดหมู่บุญนะ ตี้อันตรงกั๋นข้ามกับวัดรูปครูบาเจ้าศรีวิชัย ขึ้นดอยสุเทพ เลี้ยวขวาเนาะ อันนี้ก็เจ้าของสถานตี้ก็พระครูสังฆรักษ์ณัฐกร ณัฐกาโลเนาะ ตุ๊ลุงไก่ ครูบาไก่ ท่านอาจ๋ารย์ไก่เนาะ ก็จะได้ไปจุมนุมกั๋นตรงนั้น ฝนตกนี่ก็นักแก่เนาะ ญาติโยมอาจจะแฉะ อาจจะแจ๊ะๆ แมะๆ ไว้อีกแล้วเนาะ ภาษาชาวบ้าน แต่ทั้งนี้ทั้งนั้นก็ขอเป๋นก๋ำลังใจ๋เนาะ กับบรรดาญาติโยมสาธุชน อาตมาภาพก็ว่าเป๋นสองกำเนาะ ถ้าบ่ติดอย่างอื่นก็คงจะได้ไปร่วมวันพรุ่งนี้ อย่างวันพระตี้แล้ว วันตี้ 20 นั้นก็ไปร่วมตี้วัดข่วงพญามังราย เอากล้วยสาบไป 300 ถุง เอาน้ำไปประมาณ 600-700 ขวดเนาะ ก็ผ่านไปด้วยดี อันนี้ก็เป๋นผ่านไปด้วยดี วันพรุ่งนี้เป๋นวันศีล เป๋นวันพระตวยเนาะ เดือน 11 ดับนะ ค่ำแลงของวันนี้คลื่น 104 กับคลื่น 96 ก็จะน้อมนำเอาพระธรรมเตสนาเรื่องกำพร้างัวตองผูกตี้ 6 มาเตสน์มาเตสนา หื้อบรรดาญาติโยมได้ฟังเนาะ มันบึดมาค่ำนะ บึดมาค่ำ ภาคบ่ายนี้ก็นำเอารายก๋านอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยมได้ทราบ ก่อนจะได้เข้าสู่ธรรมะนั้นก็โดยว่าวัดจ๊างก๊ำจะมีงานทำบุญอายุวัฒนมงคลของอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน วันนี้บางทีญาติโยมอาจจะแปลกใจ๋ แปลกหู เพราะบ่ใจ้เสียงต้านพระครูปลัดกิตติพงษ์เนาะ กิตติโสภณเมธี วัดสันขยอม วันนี้เป๋นเสียงของตุ๊เจ้าป่าซาง ถ้าได้ฟังเมื่อคืนก็คงจ๋ำเสียงได้ เสียงนี้แฟนคลับ แฟน FC คงได้ยินจ๋ำได้เนาะ ก็ฟังกั๋นไปเนาะ งานทำบุญอายุวัฒนมงคลวันตี้ 31 นั้น ก็นิมนต์ครูบาอาจ๋ารย์ เช่น ต้านพระครูสมุห์ วิสุวัฒน์ ต้าน ผอ. สถานีรูปนึ่ง ต้านพระมหาพิษณุ วัดเจ็ดดินรูปนึ่ง ต้านอาจ๋ารย์พระครูวิสิทธิ์ ศิลาภรณ์ แถมรูปนึ่งตางเจียงใหม่เนาะ เพราะว่าบางรูปต้านนิมนต์มาเตสน์ธรรมป๋ายปี๋ ก็บ่นิมนต์มาสวดมนต์อี้ละ เพราะฉะนั้นบางรูปเปิ้นบ่ได้มาเตสน์ธรรม นิมนต์เปิ้นมาสวดมนต์ ก็ถือว่าเฮาจุนเจือเอื้อเฟื้อเอื้ออาทรซึ่งกั๋นและกั๋น ฮักทุกคน เคารพทุกคน นับถือทุกคน ก๋านจัดกิจกรรมงานทำบุญนี้อาตมาภาพก็ทำมาแล้วตั้งแต่ปี๋ 51 51 เถิง 61 ก็ 10 ปี๋ 61 เถิง 65 ก็แหม 5 ปี๋เนาะ 61 เถิง 65 ก็แหม 5 ปี๋ อันนี้ก็เป๋นกิจกรรมตี้ทำอย่างมาต่อเนื่อง เป๋นก๋านสร้างบารมีหื้อกับตั๋วเก่า บางปี๋ญาติโยมก็จ้วยกั๋นประคับประคองกั๋น ปี๋ 51 ได้ทำก็เนื่องด้วยว่ามีก๋านสอบเปรียญธรรมเจ็ดประโยคได้ในนามของคณะสงฆ์จังหวัดละปูน สอบได้ 192 ต๋น อาตมาภาพอยู่ตี้อันดับตี้ 161 นะ 161 หมายเลขตี้ 161 ก็ได้ทุนหลวงพระราชทานเนาะ อันนี้ก็ถือว่าเป๋นโจคดี เลยขุนตานมานี่อาตมาภาพได้ต๋นเดียว ละปูนนี่นะ ได้ทุนหลวงพระราชทานเป๋นปี๋ตี้ 1 ได้ 18,000 บาท ครั้งตี้ 2 ก็ปี๋ 56 สอบเปรียญธรรมแปดประโยคได้ ข้ามขุนตานมาก็มีต๋นเดียวเนี่ยนะ มีต๋นเดียวก็คือวัดจ๊างก๊ำอาตมาภาพนี่นะ ก็สมโภชเปรียญธรรมแปดประโยคแถมวาระนึ่ง ก็ถือว่าได้ทุนพระราชทาน 2 ปี๋สองครั้งซ้อน ก็เป๋นเกียรติประวัติแก่วัดแก่วาแก่ตั๋วแก่ต๋น ครั้งตี้สองนี่ก็ได้แถม 20,000 เนาะ สองครั้งนี่ก็ได้ 38,000 นะ อันนี้ก็เป๋นปัจจัยตี้เป๋นก๋ำลังใจ๋นะ เอามาจัดซื้อตำรับตำรา ทำบำรุงวัดวาศาสนา เพราะฉะนั้นพระมหาเปรียญบ้านนอกอย่างเฮาก็ปรารถนาเหมือนกั๋น ก็แต่ว่ามันได้ก็ถือว่าเป๋นบุญ เป๋นวาสนา เป๋นบารมี ตี้สืบต่อสืบยาวสาวกว้าง สอบเปรียญธรรมเก้าประโยคตั้งแต่ปี๋ 2557 เนาะ เป๋นต้นมา ก็ยังบ่ได้เตื้อญาติโยม เพราะว่าเฮาก็ ถ้ามันบ่ผ่านก็บ่เป๋นหยัง ก็บ่ได้เร่งรีบไปไหน ถือว่าฮ้องเพลงอ้ายก๊อต จักรพันธ์ อาครบุรีไปก่อนว่า ต้องมีสักวันนะ ต้องมีสักวันเฮาจึงจะได้ บุญวาสนาบารมีผ่อบ่หัน ผ่อบ่ได้ แต่เฮาต้านตังหลายจ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋ และก็ตั้งใจ๋ คิดสูงให้ถึงดวงดาว สองเท้าให้ติดดิน เมื่อมาถึงวันนี้ก็อย่าให้มีวันนั้นนะ ญาติโยมต้านตังหลาย เปิ้นว่าถ้าเฮาเกยหื้อตาน ตานนั้นก็จะปิ๊กมาหาเฮา ถ้าเฮาเกยฮักษาศีล เมื่อมีภัยพิบัติ ศีลนั้นก็จะมาคุ้มครองปกป้องฮักษาเฮา เมื่อเฮามีภาวนา มีปัญญา เมื่อเจอตางตัน อุปสรรค เฮาก็จะหาตางออกได้ อันนี้เป๋นวลีกำกล่าวของบัณฑิตชนคนผู้รู้ ต้านก้อนไก๊เอามาสาธกยกหื้อฟัง เปิ้นบอกว่า บุญเป๋นสิ่งตี้ผ่อบ่หัน แต่ฮับฮู้ได้ด้วยใจ๋ พลังบุญมีอานุภาพ เปลี่ยนวิถีชีวิตได้ สุขก็เพราะบุญนำ บุญนำนะ บุญนำ บุญหนุนนำ ตกต่ำ บุญจ้วยพยุงก๊ำได้ บุญจึงเป๋นสิ่งตี้เฮาควรจะสั่งสมมากกว่าสิ่งใดๆ ทั้งปวง บุญเป๋นทรัพย์สกุลเดียวตี้นำไปใจ๊ในโลกหน้าได้ โลกนี้อยู่เพื่อจักไป โลกหน้าไปเพื่อจะอยู่ จึงมีกำกล่าวเป๋นภาษาบาลีว่า ทัฏฐมาโน ปิโย โหติ ผู้ให้ย่อมเป๋นตี้ฮัก ในโลกนี้มีทานเป๋นเครื่องประดับ มีทานเป๋นเครื่องป้องกันไปสู่ทุคติ ทานเป๋นบันไดไปสู่สวรรค์ ทานเป๋นศุภมงคลตี้ก่อให้เกิดสันติสุขเป๋นต้น อันเนี้ยญาติโยมท่านสาธุชน คนดีทุกคนทุกท่าน ได้ยินได้ฟังน้ำธรรมกำสอนส่วนนี้ ก็นำมาอู้เอิ้นเจริญปอน เป๋นปฏิภรณ์ครับ ท่านสาธุชน ท่านผู้ฟังตังหลาย นี่โอกาสเป๋นดี เป๋นโอกาสอันดีตี้จะได้นำปาญาติโยมเข้าสู่ช่วงแห่งธรรมะ หื้อเกิดเป๋นประโยชน์ หื้อเกิดเป๋นมงคลกับตั๋วกับต๋นทุกคนทุกท่าน เจ๊าวันนี้ก็ดี ก๋างวันวันนี้ก็ดี ฝนตก สิ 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 ญาติโยม ตางป่าซางนี่ตกตั้งแต่ 10 โมงเมื่อคืนน่ะ เดี๋ยวนี้ก็สิ สิ สิ มาเป๋นห่า บางทีก็หั่ง หั่งมา บางทีก็เบาไปเนาะ พฤหัสวันนี้สีส้มสุกใส ผ่อไปตางใดฟ้ามืดอึมครึ้ม มีฟ้ามีฝนตางบนเตื่อมแท่ง ฟ้างามฟ้าสีแดงรุ่งเจ๊า ถ้ามาม่วนงันใจ๋สบายแต๊เล้า หายตุ๊กข์โศกเศร้าผ่อนคลาย สุขใจ๋เจ้นล้ำดอกไม้มากหลาย พฤหัสสบาย ม่วนใจ๋แต๊ๆ ม่วนใจ๋แต๊ๆ ผิวพรรณร่างก๋ายบ่ได้จี๊ชัดนะ ผิวพรรณร่างก๋ายบ่ได้จี๊ชัด ว่าเฮานั้นเป๋นคนจาใดนะ ถือ เปิ้นบอกว่า ผิวพรรณเฮานั้นบ่ได้เป๋นเครื่องมาตรฐานว่าจะเป๋นแบบนั้นแบบนี้เนาะ คนเฮาดำขาว บ่งามเสี้ยงต้าน คนฮ้างสวยสม จื้นจมหน่วยก้านว่าทรมานใจ๋นัก ได้ภรรยาสวย ได้สามีหล่อ ร่ำรวยสวยน่าฮัก ก็มักว่าได้เมียดีผัวดี ได้ผัวหล่อเฟี้ยวว่าเป๋นศักดิ์ศรี เขาต้องก๋านมีสิ่งนี้เต้าอั้น ในใจ๋นั้นหนาลือชาเจื้อมั่น สวยหล่อสำคัญแม่นแต๊ ตังในอาจดำจ๋ำใจ๋กาดแก้ว เหมือนดั่งได้แก้วใสบาง ต่ำทิ่มน้อยนิด แตกจัดเถิงก๋างบ่เมิน ก็วางสวะว่าง สวะขว้างบ่ข้อง วัดค่าคนงามต๋ามตี้ถูกต้อง ว่าต๋ามคันลองบ่งจี๊ ต้องงามตี้ใจ๋ ตังในลบลี้ ตางก๋าย ตางร่างก๋ายนอกนี่ดำแดง หลงรูปงามล้ำ มันจั้งกิ๋นแหนง มักจักแสดงธาตุแท้บอกหื้อ จั้งหันน้ำใส นิสัยด้านดื้อ ลงไม้ลงมือต่อต้า จักดำจักขาวเถิงเลิง เฮาสง่าวัดก้าบ่ได้ว่าคน ดำถ้าใจ๋ฮัก ดีนักน่าสน ขาวงามหน้ามน อาจล่นออก อาจล่นออกบ้าน อาจล่นออกบ้าน ก๋ำลังจะมาแล้วนาหมาอ้อน พายุโซนฮ้อน แน่นอนแล้วหนา หมาอ้อนน่ะ หมาอ้อน อุตุบอกว่าจักมีปัญหา หมาอ้อนจักมาแอ่วหาเยี่ยมยื้อ ห้ามตึงบ่ไหว บ่ได้ด้านดื้อ หลายภาคต่างลือ เล่าซ้าวซ้าว บ่มีอะหยังจะไปนั่งป๊าว ขอบอกหื้อเข้ามาไทย วันนี้เมื่อเจ๊ายังมาอิดใจ๋ กึ๊ดอยากจะไปเยียะก๋านนอกบ้าน ปัญหารถติดต่างอิดเสี้ยงต้าน ใจ๊เวลาเมินนานบ่น้อย จาวไฮ่จาวนาน้ำต๋าหลั่งย้อย นั่งเหงาเศร้าสร้อยตุ๊กข์ทน วันนี้หมาอ้อน พายุลมฝนหลายภาคตึงดน หนีป๊นบ่ได้ อีสานภาคเหนือ ภาคกลาง ภาคใต้ ฝนตกทั่วไทยไขว่ครบ บ่มีอันใดจะไปต่อรบสยบมันได้เนินนาย น้ำป่าไหลบัง น้ำป่าไหลปัง คนฟั่งหนีต๋าย แม้งัวตั๋วควายได้คอยผ่อเฝ้า อุตุบอกมาพายุจะเข้า คงนักบ่เบาวันนี้ หื้อได้เกียมตั๋วหลบหลีกซ่อนลี้ ฟ้าฝนไล่จี้ตำนอง นาข้าวเลือดเรือนพัก สละบวก บึงหนองน้ำล้นจากคลองไหลนองเข้าท่วมบ้าน สีแดงขุ่นคลัก เกินจักต่อต้านตุ๊กข์ทรมานแหมครั้ง หื้อได้เกียมตั๋วกั๋วน้ำไหลปัง เข้าตังบ้านหอเฮือนปัง ไฮ่นาปี๋นี้ถ้าบ่มีหวัง น้ำเก่าก็ยังก้ากำลงแห้ง น้ำไหล น้ำใหม่มาเสริมเพิ่มเติมเติมแท่ง มาหมดเรี่ยวแรงแล้วนะ ฝนตกฝนฮำจ๋ำเป๋นต้องละ สวะหื้อมันเน่าขำนา หมาอ้อนมาแล้วมามีปัญหา นั่งน้ำต๋ายา สวะ เซาะหายาแก้กุ้ม เซาะหายาแก้กุ้ม พายุลูกใหม่หมาอ้อนเนาะ ตังละปูนนี่ก็ซิ ซิ ซินะ ญาติโยมเหย อันนี้ก็เป๋นฟ้าเป๋นฝนเนาะ อันนี้ก็อู้เอิ้นเจริญปอนหื้อบรรดาญาติโยมได้ฟัง ส่วนท่านใดจะร่วมทำบุญเป๋นเจ้าภาพงานทำบุญอายุวัฒนมงคล ในวันตี้ 31 เริ่มเวลาตั้งแต่ 8 โมง 9 โมง 39 ไหว้สาบารมีธรรมครูบาอาจ๋ารย์ 19 รูป เป๋นสงฆ์เจริญพุทธมนต์สืบโหราจาต๋า งานนี้ก็มีโต๊ะจีนอาหารเมืองจ๋ำนวนห้าโต๊ะ โต๊ะละ 1,000 บาท ก็หมายมีโยมปี้เจียงใหม่พร้อมครอบครัว 1,000 บาท คุณโยมพรชัย ตันไหว คุณโยมตรองจิต จิระนันทาภรณ์ 1,000 บาท โยมแม่เพ็ญศรี ธนัญชัย สันปะยัง หน่อมละปูน โรงทานก๋วยเตี๋ยว 500 บาท ทำบุญอายุ 500 บาท โยมแม่บุญนำ ทองเลื่อม บ้านสะเมิง บ้านแม่ขาน ตำบลแม่สาบ อำเภอสะเมิง เป๋นเจ้าภาพสังฆทานนึ่งชุด 1,500 บาท ป้อประสิทธิ์ชัย แม่สุมาลี กัลยา บ้านน้ำเพ้อพระ บ้านโฮ่ง 1,000 บาท โยมแม่จันทร์จอมใจ อำเภอดอยสะเก็ด 1,500 บาท สังฆทานนึ่งชุดเนาะ น.ส. กิตตินันท์ สุคันโท เปื้อเกิด จะต๋าเกิดปี๋มะโรง จุพระธาตุเจ้าวัดพระสิงห์ 200 บารมี อนุโมทนา โยมพัชรินทร์ สุคันโท เจียงใหม่ 200 บารมี อันนี้ร่วมด้วยช่วยกั๋น ครอบครัวคุณโยมสงกรานต์ อินทชาติ สันปะยัง สันป่าตอง บ้านห้วยส้ม นี่ถ้าร่วมทำบุญ 500 บาท น.ส. ตุลยาภรณ์ คันทวี เจียงใหม่ 200 บารมี เกิดปี๋มะโรง พระครูสุเทียน แม่สายศีล เล็กยอง ดงหลวง อำเภอเวียงหนองล่อง 1,500 บาท สังฆทาน โยมปี้ปิยธิดา ตรียาภรณ์ อันนี้ร่วมทำบุญงาน จ๋ำนวนสังฆทานจ๋ำนวน 4,500 บาท อนุโมทนาเนาะ ถัดนั้นมาก็หมายมีโยม อะหยังก็ ปี้น้องตางป่าเหมือดแม่แตะ ป่าเหมือดสันทรายเนาะ อันนี้ก็ร่วมทำบุญมาแถมส่วนนึ่ง อันนี้เปิ้นจะโอนมาทีหลัง อันนี้หลายคนหลายท่านก็เป๋นเจ้าภาพร่วมด้วยช่วยกั๋นในก๋านสร้างบุญสร้างบารมีซึ่งกั๋นและกั๋นในงานทำบุญอายุวัฒนมงคลทุกๆ ปี๋ ก็จะได้ฮับสายทานศรัทธาจากญาติโยมตี้มาร่วมด้วยช่วยกั๋นในงานทำบุญดังกล่าว ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นส่วนนึ่งตี้นำมาอู้เอิ้นเจริญปอน บอกเอิ้นเจริญ บอกกล่าวข่าวสารงานบุญ หื้อเฮาต้านตังหลายได้นำไปพิจารณา เรื่องก๋านดำเนินชีวิต มีก๋านมีงาน เปิ้นบอกว่าเมื่ออู้เถิงก๋านงานแล้ว ใผๆ ก็ฮู้ว่าเป๋นสิ่งจ๋ำเป๋นสำหรับชีวิต คนเฮาเกิดมาแล้ว ต้องมีงานทำ เพราะก๋านงานเป๋นมูลเหตุแห่งก๋านเงิน เป๋นบ่อเกิดแห่งผลผลิต หรือผลิตผล ตี้จะบันดลบันดาลหื้อชีวิตมีความสุข ดั่งกำตี้ว่า งานคือเงิน เงินคืองานบันดาลสุข ก๋านงานในโลกนี้มีมากมายสำหรับคนตี้มีความฮู้ความสามารถ บ่เป๋น บ่เป๋นอันอับจ๋น สำหรับคนตี้มีความปอใจ๋ และเต๋มใจ๋ตี้จะทำก๋านงานบ่มีวันเสีย สำหรับคนตี้ฮักงานแล้วจะบ่มีงานทำ นอกจากเขาผู้นั้นจะเป๋นคนเลือกงาน หรือเป๋นคนขี้คร้าน บ่สู้งาน เรียกว่าหนักก็บ่เอา เบาก็บ่สู้ เสียเท่านั้นเอง บางคนเกิดมาในท้องทุ่งอันกว้างใหญ่ไพศาล เติบโตในท่ามกลางแอกไถ ได้หันก๋องข้าวและก๋องฟางหรือกองเฟือง อันเกลื่อนกลาดอยู่เต๋มต๊องนา เขาก็ยึดเอากสิกรรมเป๋นงานประจ๋ำ ทุกปี๋ตี้ฝนโปรยลงมา ก็จับแอกจับไถ ทำงานในท้องทุ่งนา เขามุ่งทำงานอย่าง เรียกว่าเอาหลังสู้ฟ้า เอาหน้าสู้ดิน อยู่อย่างนั้นทุกวา ทุกเมื่อเจื้อวัน ผู้ตี้เกิดมาในย่านตลาดร้านก๊า หันก๋านจับจ่ายใจ๊สอย ค้าขายอยู่ตลอดเวลา ใหญ่หน้ากล้าบานขึ้นมา ก็ประกอบก๋านก๊าก๋านขาย หากำไรเลี้ยงตั๋วไปต๋ามความถนัด คนตี้มุ่งก๋านเล่าเรียนเขียนอ่านอย่างเดียว บ่เกยทำงานก๋างแจ้ง ได้แต่ก้มหน้าหลับต๋า ก้มหน้าอยู่กับต๋ำรับต๋ำรา ใหญ่หน้ากล้าบานขึ้นมาก็เซาะแสวงหางานทำต๋ามความแขนงวิทยา วิชาความรู้ความสามารถตี้ได้ศึกษามา สำหรับคนตี้บ่มีอาชีพเป๋นหลักสืบทอดกั๋นมาจากวงศ์ตระกูล เถิงคราวตี้จะต้องทำงาน ก็ดิ้นรนขวนขวายหางานทำจ๋นได้ ด้วยก๋านแบกหาม ด้วยก๋านรับจ้างงานนั้นๆ ตี้มีอยู่ในถิ่นตี้ตนอาศัย วิ่งเต้นขึ้นเหนือล่องใต้ ได้ก้าจ้างพอกิ๋นไปเป๋นวันเป๋นวันก็มี นี่คือความเป๋นคนตี้มีก๋านงานเป๋นเรื่องใหญ่ของจีวิตเหมือนกั๋น คนตี้อาภัพตี้สุดในโลกนี้ก็คือคนตี้บ่มีงานทำ หรือคนตี้เอามือซุกกระบอก ซุกกระเป๋าเตียว ซุกถุงเตียวเนาะ แอ่วเตร็ดเตร่เร่ร่อน ไปมาขึ้นล่องขึ้นล่อง บ่ยอมทำงานอะหยังเป๋นชิ้นเป๋นอัน กึ๊ดดูแล้วคนเฮามีงานตี้จะต้องทำด้วยกั๋นทั้งนั้น เกิดมาแล้วจักอยู่เฉยๆ โดยบ่ทำอะหยังเลย เอาแต่กิ๋น เอาแต่นอน ตื่นแล้วแอ่วเที่ยว อยู่อย่างเนี้ยย่อมเป๋นไปบ่ได้ อู้เถิง อู้ก็อู้เต๊อะว่าคนเฮานั้นถ้าบ่ทำงานอะหยังเสียเลย ก็บ่ฮู้ว่าจะเกิดมาทำไมหื้อนักโลก เพราะคนเฮาจะเป๋นอยู่ได้ก็ตี้บ่มีกิ๋นบ่มีใจ๊ได้อย่างใด ยิ่งบ่ทำงานอะหยังก็ยิ่งเก่ง กิ๋นเก่งไปซ้ำไป ใจ๊เสื้อใจ๊ผ้าเก่ง สินค้าใหม่ๆ ชนิดไหนออกมาเป๋นอันต้องซื้อมาใจ๊สอย สิ้นเปลืองยิ่งกว่าคนทำงานเสียด้วยซ้ำไป อวัยวะในร่างกายของคนเฮาทุกส่วนล้วนเป๋นเครื่องมือในก๋านทำงานทั้งสิ้น ถ้าจะหื้อคนเฮาเกิดมาอยู่บ่ดายบ่ดาย โดยบ่ต้องทำอะหยังเลย ธรรมชาติก็จะคงจะสร้างคนหื้อเป๋นลูกกลมๆ เหมือนกับผลไม้ แม้อยู่อย่างนี้ บางคนก็เผลอไปตำหนิคนตี้ทำงานแล้วเป๋นเกลียว ว่าเป๋นคนมีกรรม เป๋นคนตี้น่าสงสาร กลับยกย่องคนตี้บ่สู้งาน คนตี้อยู่สบายสบาย ว่าเป๋นคนมีบุญนักศักดิ์ใหญ่ บ่ต้องก๋านทำอะหยัง น่าอิจฉาเหลือเกิน ถ้าจะหื้อถูกแล้ว เฮาหันได้ หันใผอยู่บ่ดายบ่ดายเนาะ บ่ทำก๋านทำงานอะหยัง ควรตี้จะสงสารเขาว่าเป๋นคนตี้มีกรรม เพราะอนาคตของคนคนนั้นมีเป๋นชีวิตตี้แห้งแล้งเหมือนทะเลทราย ฉะนั้นขอหื้อทุกท่านตี้มีงานทำแล้วก็จงตั้งใจ๋ทำงานหื้อใหญ่ ทำงานหื้อดีต่อไป ส่วนคนไหนตี้บ่มีงานทำก็จงรีบหาตางทำงานทำเสีย อย่าอยู่บ่ดายบ่ดาย เพื่อความสุขความเจริญแห่งชีวิตของตนในโอกาสต่อไป อันนี้เป๋นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย นำไปปรับใจ๊ในก๋านดำเนินชีวิต ของเฮาต้านตังหลาย เกิดเป๋นประโยชน์สวัสดิผล ดำเนินชีวิตอย่างถูกต้องถ่องแท้ สมคุณสมก้าตี้เฮาต้านตังหลายได้เกิดมาเป๋นจาวพุทธ มาพบพระพุทธศาสนา ทั้งนี้ทั้งนั้นก็ถือว่า มีกำพังเพยเปิ้นบอกว่า ทำงานคนเดียวเหมือนต๋าย ทำหลายคนเหมือนเล่นนะ กำกล่าวเป๋นกำจริงโดยประก๋านทั้งปวง เพราะคนเฮาเป๋นสัตว์สังคมเนาะ คนเฮาเป๋นสัตว์สังคม จะต้องอยู่ในสังคมแห่งก๋านอยู่ร่วม ร่วมด้วยช่วยกั๋น ในก๋านดำเนินชีวิต หื้อถูกต้องถ่องแท้มากกว่าอื่นๆ ถ้าเฮาบ่มีก๋านอยู่ในสังคมแห่งก๋านอยู่ร่วม ความเป๋นอยู่เฮาก็จะบ่ค่อยจะราบรื่นเต้าตี้ควร ถ้าเฮามีความเป๋นอยู่ตี้บ่ราบรื่นก็จะทำหื้อติดขัดตรงนั้นตรงนี้อยู่เป๋นประจ๋ำ เพราะฉะนั้นสิ่งต่างๆ เหล่านี้ เป๋นสิ่งตี้จ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋ มีความเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ กำกล่าวตี้เป๋นจริงโดยประก๋านทั้งปวง เพราะคนเฮาเป๋นสัตว์สังคม มีปกติรวมหมู่เป๋นนิสัย หากได้อยู่กั๋นในท่ามกลางเปื้อนฝูงแล้ว จะมีความเป๋นอยู่อย่างสบายๆ โดยบ่เก้อเขินด้วยประก๋านและทั้งปวง อันนี้เป๋นต้น หากได้อยู่คนเดียวก็จะมีปัญหา อย่างเปิ้นว่านะ เป๋นโรคซึมเศร้าเนาะ ก๋านแข่งขันคือพลังงานตี้เผาผลาญความเจ็บ เปิ้นฮ้องว่า ความอึดอัดขัดข้องในสรีระร่างสังขารนั่นนี่นะ อย่างดีก็หื้อบ่มีความสุข ฮู้จักหงอยเหงาเศร้าซึมอย่างใด ชอบกล ต้องเข้าพวกรวมหมู่อยู่เสมอ ปฏิกิริยาตี้เกิดจากก๋านรวมหมู่ก็คือก๋านแข่งขันนั่นเอง เมื่อมีคนเดียวเป๋นนักเรียน ก็จะมีความสนใจ๋ในก๋านเรียนน้อย เป๋นนักธุรกิจก็จะเฉื่อยชา บ่มีความกระตือรือร้นเอาเสียเลย ตรงกั๋นข้าม ถ้านักเรียน นักธุรกิจ ได้ฮู้สึกว่าต๋นมีคู่แข่งขัน อย่างน้อยสักคนนึ่งก็จะเกิดความขยันขันแข็งขึ้นมาทันที หากได้ทำเป๋นหมู่เป๋นคณะก็จะทำหื้อเกิดความกระฉับกระเฉง คล่องแคล่วมากขึ้น จ๋นทำหื้อฮู้สึกเพลิดเพลิน เหมือนเล่นสนุก ยิ่งถ้าคู่แข่งขันนั้นเป๋นเพศตรงกั๋นข้ามด้วยแล้ว ยิ่งทำหื้อเกิดความฮึกเหิม เพิ่มชีวิตชีวา เนื้อตกอกเต้น ท้องฟ้าบรรยายอากาศจะเจิดจ้าเฉิดฉายสำหรับเขายิ่งขึ้นไปเป๋นทวีคูณ รวมเป๋นกู้ดูเหมือนจะเป๋นสิ่งจ๋ำเป๋นสำหรับสังคมประก๋านนึ่ง ซึ่งจะก่อหื้อเกิดความเจริญรุ่งเรือง ประชาชนในถิ่นกันดารได้คู่แข่งคือธรรมชาติตี้คุกคามความเป๋นอยู่ จึงทำหื้อมีความอดทนขยันขันแข็งในก๋านต่อสู้ธรรมชาติ เพื่อเอาชนะให้ได้นะ จ๋นเป๋นเหตุหื้อประสบความสำเร็จได้ ตรงกั๋นข้ามคนตี้อยู่ในถิ่นตี้อุดมสมบูรณ์ เพียบพร้อมไปเสียทุกสิ่งทุกอย่าง มักจะนั่งนิ่งนอนใจ๋ บ่มีความกระตือรือร้นในก๋านแข่งขัน จึงก๋ายเป๋นคนอ่อนแอในตี้สุด ปัจจุบันนี้วิทยาการทางแพทย์เจริญก้าวหน้ามาได้ เพราะได้แข่งขันเพื่อเอาชนะโรคภัยไข้เจ็บ ผลดีคือความเจริญก้าวหน้าในก๋านบำบัดฮักษาโรคจึงตกอยู่แก่สังคม วิทยาศาสตร์เจริญก้าวหน้า จ๋นเถิงขั้นดึงเอาพลังงานมาจากสิ่งตี้ผ่อบ่หันด้วยต๋าเปล่า มาใจ๊ในก๋านงานหื้อสำเร็จลง เพราะก๋านแข่งขันนั้นเป๋นมูลฐาน ก๋านต่อสู้ชิงชัยในสงคราม ทำหื้อคนเฮาหากหาตางกึ๊ดค้นวิทยาการต่างๆ จ๋นผลิตอาวุธตี้มีพลังมหาศาลขึ้นมาได้ ส่วนก๋านแข่งขันเพื่อเอาชนะกั๋นในตางดี เช่น ก๋านศึกษา ก๋านงาน หรือยศถาบรรดาศักดิ์ คนเฮาต้องอาศัยศีลธรรมเป๋นเครื่องกำกับ เพื่อป้องกั๋นบ่หื้อมีก๋านทำลายล้างผลาญ อันเข้าในลักษณะแห่งแข่งขันก๋านทำดี เมื่อหรือแสวงหาความดีใส่ตั๋ว เอาชั่วใส่คนอื่น เพื่อจะทำลายฝ่ายตรงกันข้าม ก๋านแข่งขันกั๋นอย่างนี้บ่ดี บัณฑิตบ่สรรเสริญ เพราะเป๋นก๋านชนะตี้ก่อตุ๊กข์ก่อโต้ษ ในใจ๋ของคนเฮานี้มีสภาวะตี้เป๋นกู้แข่งขันกั๋นอยู่แล้ว ระหว่างความดีกับความชั่ว เกมกีฬาในต๋นนี้ เฮาเองก็จะเป๋นนายสนาม เคารพควบคุมก๋านแข่งขัน ออกกฎกติกา ก๋านตี้จะสร้างความดีหื้อเกิดมีในต๋น จึงต้องก๋ำจัดความชั่วหื้อหมดไปก่อน หากมัวแต่ทำความดีอย่างเดียว โดยบ่สนใจ๋ในก๋านหลีกเว้นความชั่ว ความดีตี้ทำก็บ่สามารถดำรงอยู่ได้นะ สำหรับก๋านแข่งขันกับผู้อื่น กับของอื่น ต้องแข่งขันกั๋นในเชิงปฏิบัตินะ ในเชิงปฏิบัติ โดยความดีมีหลักตัดสินว่าใผทำความดีไว้นัก ฉะนั้นเป๋นผู้ชนะ ถือคติว่าแข่งเรือแข่งพาย จงแข่งงานอย่าแข่งคน แล้วจะเป๋นพระเอกเองเนาะ จงแข่งงานอย่าแข่งคน แล้วตนจะเป๋นเอกเอง ส่วนคนผู้มุ่งจะออกไปจากโลก จักไปกึ๊ดว่า โอ้ เลิกแข่งงาน เลิกแข่งงาน เลิกแข่งคน หันหน้าเข้าหา หันหน้าเข้ามาต่อสู้อุปสรรคกิเลสเครื่องเศร้าหมองใจ๋ ดังนี้จึงจะทำหื้อเกิดเป๋นมงคลกับตั๋วกับต๋น เป๋นระยะระยะ แล้วก็เป๋นลำดับไป ดังนี้จึงพยายามหาช่องทางไปสู่นิพพาน ด้วยอำนาจแห่งสัจธรรม ขอความหวังความดีจงมีแด่ท่านสาธุชนท่านผู้ตังหลาย ฟังน้ำฟังธรรมเป๋นลำดับไปก่อน บ่เต้าแต่นั้นเปิ้นบอกว่าศีลธรรมนะ ศีลธรรมในพุทธศาสนาเฮานี้ถือได้ว่าเป๋นระเบียบจริยาอันดีอันงามของคนเฮา ธรรมะก็คือข้อเท็จจริงตี้คนเฮาต้องปฏิบัติต่อกั๋น ระหว่างมารดาบิดากับบุตร ธิดาพี่น้อง พี่กับน้อง ครูกับศิษย์ เปื้อนกับเปื้อน เป๋นต้น ผู้ใดมีธรรม ผู้นั้น ผู้ใดตี้มีความน่าฮักก็เป๋นหนุ่มเป๋นสาว ถ้ามีธรรมะก็เป๋นหนุ่มสาวตี้ดี คบกั๋นด้วยความซื่อสัตยะ บริสุทธิ์ บริบูรณ์ จักเป๋นคนทำงาน ถ้ามีธรรมะก็กำกับ ทำหื้อหูต๋าสว่าง บริหารก๋านงานด้วยความถูกต้องดีงาม บ่ผิดพลาดเสียหาย จ๋นจั้นสุดแม้ในก๋านต่อสู้ชัยชนะแห่งวัดปวงสนุก ชัยชนะ ถ้าจะเป๋นผู้ตี้มีก๋านแข่งขันกั๋นในด้านนี้ก็จะมีคนก๊านคนแป๊เนาะ ถ้าผู้ชนะมีธรรมะเป๋นคนเขาก็ยอมรับนับถือว่าเป๋นผู้ชนะสมศักดิ์สมศรี แต่ถ้าบ่มีฝีมือ เขาก็จะว่า โอ้ แม้จะเป๋นผู้ก๊านในเกม แต่ว่าชนะใจ๋คนดู อันเนี้ยคืออคติ ลำเอียงเพราะชอบ ลำเอียงเพราะชัง ลำเอียงเพราะเคยอยู่ใกล้ชิดกั๋น หรืออื่นๆ นอกจากตี้จะได้กล่าว ฉะนั้นญาติโยมสาธุชนท่านผู้ฟัง ตี้ฟังธรรมะอันเป๋นสัจธรรมกำสอนอยู่ตางบ้าน เป๋นจาใด ฟังแล้วนำไปพิจารณาปรับใจ๊ในก๋านดำเนินชีวิต แต่ก็เป๋นสิ่งตี้แปลกใจ๋อยู่บ่น้อย ญาติโยม ปัจจุบันวันนี้ งานก๋านอบรมจิตใจ๋ตี้เกี่ยวกับธรรมะ มักจะถูกมองข้ามว่าเป๋นเรื่องบ่สำคัญ อาจจะเป๋นเพราะคนเฮามีความเข้าใจ๋ว่าเรื่องศีลธรรม เรื่องศาสนาเป๋นเรื่องของคนชรา คนเฒ่าคนแก่ ปู่ย่าต๋ายายมากไป บ่มีความกังวลห่วงใยใดๆ เนี่ย โยนไปหื้อคนเฒ่าเนาะ ลูกเต้าเหล่าหลาน ก็เติบโตในครอบครัวตี้เป๋นฝั่งเป๋นฝาหมดแล้ว บ่มีอะหยังจะทำ จึงหันหน้าเข้าวัดเข้าวา คนในวัยรุ่น คนในวัยหนุ่มสาว ส่วนมากยึดเอาแต่เรื่องสนุกสนาน สวนเสเฮฮากั๋นเป๋นใหญ่ บางเตื้อก็บุบหัวตี๋ต๋ากั๋นเนาะ ถามกั๋นไปถามกั๋นมา คิงฮู้จักฮาก่อ คิงฮู้ก่อว่าฮาเป๋นใผ อันนั้นอันนี้ว่ากั๋นไปละ หันก๋านพบปะสังสรรค์กั๋นเป๋นเรื่องสำคัญ เพราะจะได้เปื้อนใหม่ จะได้เปื้อน จะได้แฟน จะบ่มีความสำคัญของเฮา ก๋านอบรมจิตใจ๋ซึ่งมีประโยชน์แก่ชีวิตของคนในวัยหนุ่มสาวมากจะนิยมเข้าวัดก็เพื่อเป๋นเพียงบางสิ่งบางอย่างเท่านั้น เพราะฉะนั้นญาติโยมถือโอกาสในเวลาตี้วัดมีงาน ว่างานวัดใหญ่วัดน้อยนะ ยิ่งจะว่าเดือน 12 ก็จะออกวันเสาร์นี่ละ เดือน 12 ออกมาก็เป๋นเทศกาลงานทำบุญสลากพัดเนาะ เดือนยี่เป็ง เดือนนั้น 12 เป็งเนาะ ญาติโยม อันเนี้ยเฮาก็จะมีโอกาสไปกิ๋นไปตานกั๋น เกี่ยวกับทำบุญหยาดน้ำ กิ๋นตานหลวงหลายจักได้สบายเกิดสุขไปหน้า วันตี้สำคัญคือวันพรุ่งนี้ อย่าไปลืมวันศีลวันพระ วัดใก้บ้าน ไปใส่อันปิณ ไปใส่บาตร ไปใส่ขันแก้วตังสาม ไปใส่ขันศีล ปู๋จุงปู๋จา พุทธสถานใค่ได้ นี่ก็น้อมเอิ้นเจริญพรวัดใก้บ้านของท่าน ส่วนท่านใดจะร่วมทำบุญปู๋จาพระธรรมเตสนา ทุกวันพระ วันพระละสองผูก ก็ผูกละ 200 บาทนะ อันนี้ก็อนุโมทนากับโยมป้อโยมแม่ตี้ฮับเป๋นเจ้าภาพกั๋นโดยดีตลอดมาเนอะ อันนี้เป๋นงานบุญตี้จะเกิดขึ้น คนละเล็กคนละน้อย ส่วนใดตี้ดีก็ทำกั๋นไป ตี้สำคัญก็ถ้าเฮาเสียสละแบ่งปันอันใดนึ่ง ก็เกิดความผาสุกร่มเย็น เป๋นเจ้าภาพก๋านพระธรรมเตสนาก็ดี ก๋านเป๋นเจ้าภาพก๋านปาฏิโมกข์ก็ดีนะ ตี้วัดจ๊างก๊ำนี้ลงอุโบสถเจ็ดรูปเจ็ดต๋นนะ ก๋านปาฏิโมกข์ก็ก๋านละ 1,000 บาท ทุกวันพระ แรม 14 ค่ำ แรม 15 ค่ำ ขึ้น 15 ค่ำนะ อุโบสถวัดใก้บ้านก็ดี ดังโควิดมานี่ก็ตี้วัดจ๊างก๊ำนี่ก็มีลงอุโบสถ ฟังเตสน์ ฟังสวดปาฏิโมกข์ 45 หรือ 50 นาที โดยท่านอาจารย์พระมหารัศมี อาภาคาโร เป๋นองค์สวดนะ ผู้ทรงจำปาฏิโมกข์ นี่ก็ญาติโยมสามารถร่วมทำบุญกั๋นได้เนอะ เปิ้นฮ้องว่า เก้ากองบุญ กองบุญละ 100 บาทเนาะ อาตมาภาพเริ่มต้นหื้อ 100 บาทเนาะ ปู๋จาพระธรรม ปู๋จากั๋นพระปาฏิโมกข์ 7 วันก็ดี 15 วันก็ดี เฮาได้มาทบทวนบทเรียน ตี้เฮาได้มีโอกาสอยู่ในสังคมตลอดมาเนาะ มีโอกาสก็ร่วมด้วยช่วยกั๋นเนาะ เป๋นเจ้าภาพกั๋นปาฏิโมกข์ เก้ากองบุญ กองบุญละ 100 บาท เป๋นเจ้าภาพกั๋นธรรมเตสนา ก๋ำพร้างัวตอง ผูกห้า ผูกหก ผูกเจ็ด กะวันเนี้ย คลื่น 104 กับคลื่น 96 เมื่อคืนจะเตสน์ ส่วนวันศีลวันพระวันพูก ถ้าบ่ติดศาสนกิจตี้ไหนก็จะได้ไปร่วมงานตี้วัดหมู่บุญโชติกุลสุวรรณารามเนาะ งานทำบุญธรรมสัญจรคณะกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ พ่อค้าประชาชน และก็ทุกภาคีภาคส่วน ตลอดจนพระเจ้าพระสงฆ์ ก็ได้มาเป๋นก๋ำลังใจ๋หื้อทุกวันตี้มีโอกาสได้ทำบุญกั๋นเนาะ เพราะฉะนั้นมีโอกาสก็ร่วมกั๋นเนาะ เป๋นเจ้าภาพกั๋นปาฏิโมกข์ เป๋นเจ้าภาพกั๋นเตสน์ประจ๋ำวันพระ ตลอดจ๋นเป๋นเจ้าภาพสังฆทานนะ 21 ชุด ชุดละ 500 บาท อันนี้เอามาแจกแจงเป๋นยักษ์เป๋นสัดเป๋นส่วน มีแม็กตี้กีบหัว กระดาษ ปากกาน้ำเงิน ปากกาแดง ตั๋วอันปากกาเน้น ตั๋วหนังสือ น้ำยาลบคำผิด กระดาษโรเนล A4 เนาะ ตลอดจ๋นซองจดหมายเนี่ย รวมแล้วก็ร่วม 10 กว่ารายการ คิดเป๋นชุด ชุดละ 500 บาท เป๋นก๋านถวายพระเจ้าพระสงฆ์เอาไปใจ๊ในสำนักงานเจ้าอาวาส สำนักงานเจ้าคณะตำบล สำนักงานเจ้าคณะขึ้นไปต๋ามลำดับ อันนี้ก็เป๋นส่วนตี้นำมาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมตี้ฟังอยู่ตางบ้านเน่อ ปี้น้องตางเจียงใหม่ฝนตกก็เป๋นจาใด โทรศัพท์ทักทายมาเน่อ ว่าละปูนนี่สิวันค่ำนะ ตั้งแต่ 10 โมงเมื่อคืนตะวาละ มาเถิงบ่าเดี่ยวนี้ก็บ่ได้อัน ยังบ่หยุดเนาะ สิเนี่ย ถือว่าเป๋นก๋านประคับประคองกั๋นได้นะ เพราะฉะนั้น มีโอกาสก็ร่วมเป๋นเจ้าภาพส่วนใดส่วนนึ่ง หรือรายงานฝนมาก็ได้เน่อ ปี้น้องตี้ฟังคลื่น 104 ในเจียงใหม่เนาะ แม่แตง แม่ริมนะ ดอยสะเก็ด สันทรายนะ สารภี แม่ออน สันก๋ำแปง ตลอดจ๋นอื่นๆ เนาะ ตี้ฟังคลื่น 104 เมื่อวันเป๋นจาใดพ่อง ชัดเจนก็ เมื่อคืนก็เป๋นแถมอย่างเนาะ แม่วันก็เป๋นแถมอย่างนึ่ง ฝนตกบ่ได้ไปไหนก็โทรศัพท์ทักทายกั๋นมาเน่อ 0615476539 0615476539 นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋เน่อ วันนี้เป๋นก๋านรายก๋านจัดแตนต้านพระอาจ๋ารย์พระครูปลัดกิตติพงษ์ วัดสันขยอมเนาะ เปิ้นไปจัดอบรมเยาวชนโรงเรียนหลายๆ โรงเรียนเนาะ เช่น โรงเรียนศรีงามกา โรงเรียนแม่แฝกอะหยังเหล่าเนี้ย พระธรรมวิทยากรเนาะ ฝนตกอากาศเย็นนะญาติโยม 0615476539 โทรกั๋นเข้ามาเน่อ ถ้าฟังรายก๋านนี้อยู่ บ่ได้โทรก็บ่เป๋นหยังเนาะ ถือว่าเป๋นก๋านประคับประคองกั๋น ปี้น้องดอยสะเก็ด ฟังชัดเจนเนาะเมื่อวานน่ะ ชัดเจนดีเจ้า ฝนตกตั้งแต่คืน ยามละหอนเดียวเจ้า นั่นน่ะ นี่ก็เหมือนกั๋น ตั้งแต่ 10 โมงอะ โอ้ นี่ตกหนักนะ ตะโกนคือตกหนักขนาด ก่อนมันจะตก ลมบั้งเบ้งบั้งเบ้งเนี่ย เป้าแห้งหล่นลุบลุบเนี่ย เออ ทั่วหมดเนาะ จ้า เดี๋ยวนี้ก็สิมาเป๋นห้า เป๋นห้าเหมือนกั๋นนี่ แต่มันห้าสวยๆ ดีนะ แค่มันเหมือนจะสวยๆ นะ มันตกตึ๊กตึ๊กเลยนะ นั่นเนาะ อย่างเดียวกั๋นนี่เหมือนกั๋นเฮ้ย เออ อย่างเดียวกั๋นเนาะ เจ้า เออ เป๋นก๋ำลังใจ๋เน่อ เจ้า โมทนาเน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อทุกคนตี้ฟังรายก๋านนี้ อยู่จุดไหนม่องใด โทรศัพท์ทักทายกั๋นมาได้เน่อ 0615476539 เป๋นนึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ ฝนตก กาฟ้าฮ้องฟ้าคางก็มีนะ ฝนฟ้าฮ้องเดือน 11 จะดับเนาะญาติโยม เปิ้นบอกว่าคนเฮานั้นหนาเกิดมาบ่ไร้ ทุกคนต่างได้พรจากสวรรค์ ใผเกิดมานี่เป๋น เปิ้นมีพร ปอนปั๋นคนอย่างคนอันเหมือนกั๋น เหมือนกั๋นนะเจ้า พ่องได้หน้าต๋าดี ราศีบ่เศร้า รูปร่างงามเร้าเลิศลักษณ์ ต้องต๋าต้องใจ๋ ใผหันก็ฮัก แล้วมักจักได้ดีนา คนได้ปอนนี้มีวาสนา อาจเป๋นดารานางแบบก็ได้ เป๋นตี้ใฝ่ฝันของคนเหนือใต้ บ่าวสาวคนทั่วไปแต๊เนาะ พ่องก็ได้ปอนมีเสียงม่วนเพราะเสนาะ ย่านเอื้อนกังวาน ได้เป๋นนักร้องนักเพลงเสียงหวาน สร้างความรำคาญ ม่วนงันทั่วหน้า พ่องก็ได้ปอนแข็งแรงแกร่งกล้า เป๋นนักกีฬาเลิศล้ำ นักวิ่งนักบอล เทนนิส ว่ายน้ำ มวยไทย มวยปล้ำสากล ชนะเป๋นแชมป์ สร้างจื้อหลายหน มีประชาชนนิยมชอบสู้ ไปไหนมาไหนใผก็อวดอู้ ยกย่องเชิดชูแซ่ซ้อง พ่องได้ขายแฮง เลี้ยงปากเลี้ยงต๊อง หาซื้อเครื่องย่องครัวนอน พ่องเก่งเฮียนฮู้ ได้เป๋นครูสอน พ่องเก่งแต่งกลอน สุนทรค่าวซ้อย พ่องจ้างซอ จ้างจ๊อย กิ๋นมาแต่น้อย ซอต๋ามงานปอยบวชพระ พ่องก็เก่งก๋านจักสานสะปะ ศิลปะวาดปั้นงามดี เก่งจัดดอกไม้แป๋งขันบายศรี พ่องเก่งดนตรีดีดสีเป่าได้ พ่องมีสมองท่องจ๋ำดีใบ้ พ่องเก่งรำไทยอ่อนช้อย พ่องก็เก่งก๋านเย็บปักถักร้อย ฝีมือบ่ด้อยสักงาน พ่องก็เก่งนักเรื่องทำอาหาร พ่องก็จำนาญแกว่นฟานฟู่อู้ แนะนำหยังใผเป๋นได้หลิ่งลู่ ลิงยังกับจูบ่ไหว้ พ่องก็ชำนาญในก๋านจ้างไม้แป๋งตู้เตียงได้งดงาม พรสวรรค์นี้ใผมีก็ต๋าม ต้องถือเป๋นความโจคดีตั๋วเจ้า มีพรสวรรค์หมั่นแสวงเข้า ฮู้จักนำเอาออกใจ๊ อาจจักปาต๋นหื้อป๊นยากไร้ สร้างจื้อเสียงได้แถมตวย เถิงหน้าต๋านี้บ่หล่อบ่สวย อาจจักร่ำรวยความกึ๊ดบ่น้อย ใจ๊ปมเด่นตั๋ว มาลบปมด้อย ลองสังเกตกอยผ่อเต๊อะ ค้นหาความดีมีตี้มีปะเลอะ อาจเจอะมันเข้าสักอัน เอาส่วนดีนี้ออกมาสร้างสรรค์เป๋นคุณอนันต์กับตั๋วเน่อเจ้า แต่ถ้าบ่มีบ่ดีนั่งเศร้า จงภูมิใจ๋เฮาแต๊ตั๊ก ได้เกิดเป๋นคนก็บุญยิ่งนัก ฮู้จักป๋งได้ก็ดี คนเฮาสุดท้ายก็ต๋ายเป๋นผี บ่เว้นจ๋นมี จั่วดีลวกใบ้ ปอใจ๋ในสิ่งมี ยินดีในสิ่งได้ จะเป๋นสุขในจีวิต อ่านค่าวล้านนา จักมาแต่งคิด หากผิดบาดถ้อยกำใด จะขออภัยทุกคนจิ่มเจ้า เต้านี้สู่กั๋นฟังก่อน และนายเหย ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย อยู่ตางบ้านเป๋นจาใดพ่อง ฝนตกสิสิสิเนาะ ฝนตกแบบนี้ก็อย่างว่านั่นเนาะ ต้องทำใจ๋เนาะ โดยเฉพาะ สว ทั้งหลาย อย่าประมาท ยืนเดินนั่งนอน กินดื่มทำพูดคิดนะ ระมัดระวังเนาะ ระวังลื่น ระวังล้ม ระวังหก ระวังผะเลิดเนาะ สวัสดีตึงปี้ตึงน้อง ต้านตี้เกี่ยวข้องเปื้อนพ้องตังหลาย โอกาสนี้ขอจี้ขยาย เปื้อสาธยายเป๋นสายเป๋นถ้อย อ่านค่าวกลอนต๋ามทำนองร้อยกองค่าวสร้อย ขอเจิญฟังกอยแต่เก๊า จีวิตคนเฮาเวียนวนแต๊เล่า มีวัยล่วงเข้าวัยทอง เมียงบางคนนั้นเล่า ผิวพรรณหม่นหมอง ลูกหลานประคอง ขึ้นลองเกาะขึ้นเลาะขึ้นกอง ร่องบ้าน บางคนนั้นหนา อู้จ๋าปากต้าน ลูกหลานปอรำคาญหนีละ จมจม ซ้ำซ้ำ แซ้มแซ้ม ตึงวันรำพันสะปะ ใผปะเล่าอู้โวยวาย พ่องก็เชื่องจ๊า อู้ก้าตางต๋าย คาบเข้าแลงงาย บ่หน่ายจมซ้ำ แก่ไปทุกทีบ่มีใผห้าม อายุอานามแก่แล้ว เมื่อเถิงวัยทองเฮาต้องเพลิดแผ้ว ทำใจ๋ผ่องแผ้วงามดี เข้าหาธรรมะ พุทธขัดสี สิ่งตี้อัปรีย์หื้อหนีอย่าใก้ ฮักลูกฮักหลาน วงวานเหนือใต้ อู้จ๋ากำใดม่วนเพาะ บ่ว่าใผๆ มีใจ๋สงเคราะห์ สอดเซาะเร่งสร้างตางบุญ ผ่านโลกมานัก จ้วยจักอุดหนุน มีใจ๋กรุณก้ำจุนไปหน้า ใจ๊ประสบก๋ารณ์ยาวนานแก่กล้า หื้อถูกเวลาแน่ไซร้ พักผ่อนร่างก๋ายผ่อนคลายเอาไว้ อย่าหื้อเมื่อยไข้โรยรา ทุกวันค่ำเจ๊าอย่าเศร้าโศกา จักจวนกั๋นมาอู้จ๋าปากต้าน พบปะสังสรรค์ปะกั๋นต๋ามบ้าน มีก๋านมีงานม่วนนัก ออกก๋ำลังกั๋นหื้อมันคึกคัก ต๋ามหลักถูกต้องอนามัย เปื้อหื้อแก่จ๊ายืดอายุขัย หมอเปิ้นวิจัยเอาไว้อย่างอี้ ถ้าหากหมู่เฮากระเปร่ากระปรี้ รับรองว่าดีเลิศล้น งดเหล้ามูลี หลีกหนีหื้อป๊น เป๋นก๋านเริ่มต้นดีงาม อบายมุขปาตุ๊กขวากหนาม หื้อพยายามห้ามปราม ลูกเต้ามุ่งทำความดี อย่ามีหม่นเศร้า อายุของเฮานักแล้ว เข้าวัดเข้าวา ป่อกากาดแคล้ว กึ๊ดเถิงแก่แต่แก้วดวงงาม ไตรรัตนะ พุทธ ธรรม สังฆะ ตังสาม นักบวชจีพราหมณ์อย่าหยามหมิ่นเล่น ปรับปรุงแก้ไขเดินไปต๋ามเส้น เจื้อในกรรมเวรเคร่งครัด ในโลกสงสาร สังขารผูกมัด จ๋ำกัดขีดเส้นแนวตาง ก๋ำหนดจีวิต หมดสิทธิ์ขัดขวาง เฮาต้องป่อยวาง อือคางบ่ได้ ความแก่ชรามันมาเข้าใก้ จักหลบตางใดบ่ป๊น กั๋นเถิงวัยทอง เฮาต้องคิดค้น หาตางเริ่มต้นทำดี แม้อายุนัก ควรฮักศักดิ์ศรี อู้จ๋าปาตีเป๋นตี้เจื้อได้ ลูกหลานนับถือยกมือน้อมไหว้ จักไปตางใดสมคิด ขอน้อมเอิญเจิญหมู่มวลญาติมิตรทั่วทิศตี้เข้าวัยทอง จุ่งร่วมกั๋นไว้อย่าได้หม่นหมอง ประคับประคองปองดองร่วมสร้าง อุดหนุนชมรมหื้อสมใฝ่อ้าง กึ๊ดหาแนวตางจ้วยก้ำ ฮ่วมกั๋นจ้วยเหลือ เหมือนเฮือลอยน้ำ จ้วยกั๋นถ่อจ้ำพายไป ขอเจิญเปื้อนพ้องปี้น้องใก้ไก๋ มีก๋านงานใดร่วมใจ๋เตื่อมตุ้ม งานหนักเป๋นงานเบา หากเฮาจ้วยตุ้ม เป๋นหมู่เป๋นจุมเรียบร้อย ขอเจิญเตวาติสาใหญ่น้อย ติดต๋ามใฝ่ห้อยคุ้มครอง หื้อมีลาภะโภคะเข้าของ ทรัพย์สินเงินทอง เนืองนองทั่วหน้า มีอายุยืนสดชื่นเก่งกล้า ก๋ำลังวังชาคึกคัก จะไปตางใดใผๆ ก็ฮัก ประจักษ์ทั่วหน้าล้านนา ขอจบก่อนเต๊อะก๋านกล่าวข้าวจ๋า วันนี้ขอลาเพียงเต้าอี้ก่อนแลนายเหย ญาติโยมสาธุชนฟังอยู่ตางคลื่น 104 เป๋นจาใด กึ๊ดจาใด ใค่ใจ๋เถิง โทรศัพท์มาได้เนาะ 061-547-6539 061-547-6539 น้อมเอิ้นเจริญปอนเนาะ ญาติโยมสาธุชนโทรกั๋นเข้ามา หรือจะร่วมทำบุญเป๋นเจ้าภาพอันใดอันนึ่งก็ตี้ธนาคารกรุงไทยสาขาโลตัสป่าซางเนาะ หมายเลขบัญชีก็ 798-0-02189-4 798-0-02189-4 ภาคบ่ายของวันนี้รายการเสียงธรรมะในชีวิตประจำวัน อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท สาธกยกเอาอรรถธรรมกำสอน เป๋นปฏิภรณ์หื้อบรรดาญาติโยม นำไปปรับใจ๊ในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป สังคมอยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ อาจจะเสื่อม เสื่อมเพราะอะหยัง เพราะลูกทิ้งพ่อแม่ เพราะคนแก่ทิ้งวัด เพราะกษัตริย์ทิ้งราชกิจ เพราะบรรพชิตทิ้งอาวาส เพราะนักปราชญ์ทิ้งตำรา และเพราะชาวประชาทิ้งความสามัคคี อันนี้สังคม บ้านวัดโรงเรียน ลูกทิ้งพ่อแม่ คนแก่ทิ้งวัด กษัตริย์ทิ้งราชกิจ บรรพชิตทิ้งอาวาส ชาวประชาทิ้งตำรา นักปราชญ์ทิ้งตำรา ชาวประชาทิ้งความสามัคคี เสื่อมทรุด เสื่อมโทรม เสื่อมอันตรธานในที่สุด ครอบครัวเสื่อมก็เพราะอะหยัง เพราะขี้คร้านเยียะก๋าน เพราะขี้อู้มากกว่าทำ เพราะขี้อิจฉา หันเปิ้นทำก็บ่ทำ หันเปิ้นมีก็ใค่ได้ หันเปิ้นยากไร้ก็ดูถูกดูแควน และเพราะขี้เมา เมาเหล้า เมายา ยาม้า ยาอี ยาไอ ยาปลุกระดมตังหลาย ตี้มันใจ๊ไม่ได้ สังคมไม่ยอมรับ ขี้โกง โกงเวลา โกงเวลา โกงสตางค์ ผัวโกงเมีย เมียโกงผัว ลูกโกงป้อโกงแม่ เปื้อนโกงเปื้อนก็เสื่อม และขี้เล่น เยียะหยังก็บ่แต๊สักเตื้อ เล่นบ่ดาย ว่าเล่นบ่ดาย เพราะก็ทำหื้อเสื่อม เพราะฉะนั้นรายก๋านเสียงธรรมะในชีวิตประจำวันอาตมาภาพนำมาอู้เอิ้นเจริญปอนก็สมสมัยได้เวลา จะขอนำรายก๋านจากท่านไปก่อน รายก๋านนี้ฟังกั๋นได้เมื่อค่ำยามแลงทุ่ม 5 นาที เถิง 2 ทุ่ม เว้นวันศุกร์เนาะ คลื่น 104 วิทยุเพื่อการศึกษาพระพุทธศาสนาและจริยธรรมแห่งนี้ ฟังกั๋นไปเรื่อยๆ ฟังกั๋นได้เข้าใจ๋แล้ว เป๋นปฏิภรณ์หื้อทุกคนทุกท่านได้นำไปเป๋นประทีปธรรม นำชีวิตเป๋นลำดับไป ท้ายตี้สุดนี้ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา สิทธิพุทธังกิจจังมะมะ ผู้คนไหลมา นะจารีติ สิทธิธัมมังกิจจังมะมะ เข้าของไหลมา นะจารีติ สิทธิสังฆังกิจจังมะมะ เงินทองไหลมา รวย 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 เฮง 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 ในตาน ในศีล ในภาวนา กั๋นทั่วหน้า อายุ วัณโณ สุขัง พลัง ขอเจริญปอน ผู้รู้ผู้ตื่นเบิกบาน เจ้านั้นครอบ